శ్రీమాత్రే నమః. శ్రీ త్రిముఖ దుర్గాదేవి నమః. ఆస్ట్రాలజీలో మన జ్యోతిష్ శాస్త్రం చాలా రకాలుగా ఉంది. జ్యోతిష్ శాస్త్రం అంటే ఏంటి, జ్యోతిష్ శాస్త్రం సంబంధించినంత వరకు కూడా ఎలా ఉంటుంది, ఏం చేస్తే ఎలా ఉంటుంది అనేది మనం చూస్తూ ఉంటాం. జ్యోతిష్ శాస్త్రం అసాముద్రికం ఉంది. దీంతోపాటు శాస్త్ర ప్రకారంగా పామిస్ట్రీ, న్యూమరాలజీ, ఆస్ట్రాలజీ అండ్ చాలా రకాలుగా మనం జ్యోతిష్ శాస్త్రాన్ని మనం చెప్తూ వెళ్తాం. తర్వాత పుట్టుమచ్చల శాస్త్రం, తర్వాత అంగ సాముద్రికం, తర్వాత శకున శాస్త్రం, ఇలా కొన్ని వందల శాస్త్రాలు మనకు జ్యోతిష్ శాస్త్రంలో ఉన్నాయి. జ్యోతిష్ శాస్త్రంలో ఇంకొకటి మిగిలింది, అదే డ్రీమ్ ఆస్ట్రాలజీ అంటారు. మన కలలే మన జీవితాన్ని నిలబెడుతుంటాయి. మహానుభావుడు అబ్దుల్ కలాం గారు చెప్పినట్టు కలలే మన జీవితాన్ని మారుస్తాయి. అంటే నీ ఆలోచనే నీ రూపం మారుస్తుంది. నీ కలలే, నువ్వు కలలు కనండి, సాధించండి అని చెప్తుంటారు. ఎవరు? మన అబ్దుల్ కలాం గారు చెప్పినట్టు. దీన్నే డ్రీమ్ ఆస్ట్రాలజీ అంటారు. అంటే ఒక కళ అనేది మన జీవితాన్ని ఏ విధంగా మారుస్తుంది, జీవితంలో ఏ విధమైన మార్పులు తీసుకొస్తుంది, జీవితంలో ఏ విధంగా సక్సెస్ ఇస్తుంది అనే విషయాలు ఇప్పుడు మనం మాట్లాడుకుంటూ వెళ్దాం. అసలు జ్యోతిష్ శాస్త్రంలో ఆ డ్రీమ్ ఆస్ట్రాలజీకి ఉన్న గొప్పతనం ఏంటి, అసలు అది వస్తే మనకి ఏ విధంగా జరుగుతుంది, ఎలా జరుగుతుంది అనే దాన్ని మనం ఇప్పుడు చెప్పుకుందాం. నల్లటి వర్షం కురుస్తున్నట్టు మనకి కళ రూపంలో వస్తాయి. చాలామందికి వర్షం కురుస్తున్నట్టు కళ రూపంలో వస్తుంటుందని అంటుంటారు. నిజంగా వస్తే బాగుంటుందా అనుకుంటే, వివాహం కాని వారికి నల్లటి వర్షం కురుస్తున్నట్టు, బాగా వర్షం కుంభవృష్టి కురుస్తున్నట్టు వస్తే, అంటే వివాహం కాని వారికి స్త్రీ సాంగత్యం జరుగుతుంది. అంటే త్వరలో ఏదో ఒక స్త్రీతో సంగీతం, అంటే ఏదో ఆ సంగీతం అనేది సంగీతం కాదు, సాంగత్యం అంటే దగ్గరగా అయ్యే అవకాశం కలిగి ఉంటారు. అంటే ఒక స్త్రీతో మీరు రొమాన్స్ చేసే అవకాశం కలిగి ఉంటారు. ఏది? వివాహం కాని పురుషుడికి కానీ, వివాహం కాని స్త్రీలకు వస్తే మీకు తెలియని వ్యక్తితో శృంగారంలో పాల్గొనే అవకాశం కలిగి ఉంటారని చెప్పవచ్చు. అదే పురుషులకు వస్తే, పెళ్ళి అయిన వారికి వస్తే, భార్యతో సంసార సుఖం అనేది గొడవలు పడుతూ ఇబ్బంది పడుతూ ఉన్న జీవితంలోకి చాలా ఆనందంగా గడపడానికి అవకాశం కలిగి ఉంటారు. అంటే భార్య వారిని అర్థం చేసుకొని వారికి అనుకూలంగా ఉండడానికి అవకాశం కలిగి ఉంటారు. అంటే భార్య యొక్క ప్రేమను పొందుతారు, సంసార జీవితాన్ని ఆనందంగా గడపడానికి అవకాశం కలిగి ఉంటారని చెప్పవచ్చు. అది స్త్రీకి వస్తే, వివాహమైన స్త్రీకి వస్తే, భర్త చాలా కాలం నుంచి దూరం ఉంటున్నా, లేదా భర్తతో ఏదో విధంగా డిస్ట్రిబ్యూట్స్ ఉన్నా కూడా ఆ భర్త తన దగ్గరకు వచ్చి తన మాట వింటూ తనతో సంగీతం చాలా బాగుండే అవకాశం కలిగి ఉంటారు. వైవాహిక జీవితాన్ని ఆనందాన్ని కలగడానికి అవకాశం కలిగి ఉంటారు. అంటే గొడవలు జరుగుతున్న భర్త, దూరంగా ఉన్న భర్త దగ్గరకు వచ్చి మంచి అనుకూలమైన ఫలితాలు ఉండడానికి అవకాశం కలిగి ఉంటారని అర్థం. ఇలాంటి మరిన్ని సరిత కోసం ఛానల్ ని సబ్స్క్రైబ్ చేయండి. అలాగే ఇక్కడ ఉండే ఈ గంట సింబల్ ని క్లిక్ చేయండి. మేము అప్డేట్ చేసే ప్రతి వీడియో నోటిఫికేషన్స్ మీకు వచ్చేస్తాయి.